సార్, ఇప్పుడు సోలార్ విద్యుత్కు సంబంధించిన ఒప్పందాలు కేంద్ర ప్రభుత్వానికి రాష్ట్ర ప్రభుత్వానికి మధ్య జరిగిందనేది మీరు చెప్తుంది క్లియర్గా కనిపిస్తుంది సార్. అయితే మీ మీద ప్రధానంగా వస్తున్న ఆరోపణ ఏంటంటే, అక్కడెక్కడో అమెరికా కోర్టులో ఆదానికి సంబంధించిన కేసులో మీకు లంచాలు 1700 కోట్లు వచ్చాయని, అక్కడక్కడ అమెరికా కోర్టులో మీ పేరు బయటకు వచ్చిందనేది ప్రధానంగా చేస్తున్నటువంటి ఆరోపణ సార్. దానికి సంబంధించి ఎక్కడ కూడా నా పేరు ఎక్కడ లేదు రమేష్. కావాలంటే ప్లీజ్ గో త్రూ వాట్ ఎవర్ దోస్ పీపుల్ హావ్ సెడ్ అండ్ టాక్. సంబడీ షుడ్ బి ఎ ఫూల్ టు నేమ్ మీ ఆర్ ఎనీబడి ఎల్స్ ఆర్ ఎనీబడి ఎల్స్. సంబడీ షుడ్ బి ఎ ఫూల్ బికాస్ ఐ నెవర్ డెల్ట్ విత్ దెమ్. సీ, యూ టెల్ మీ వన్ థింగ్, వేర్ డెడ్ దిస్ ఒరిజినేట్ ఫ్రమ్? హ్యాడ్ సెకీ నాట్ రిటర్న్ టు మీ, హ్యాడ్ సెకీ నాట్ ఆఫర్ టు మీ దిస్ ఫినామినల్ ఆఫర్ ఆఫ్ 2.49 rupees అండ్ అలాంగ్ విత్ దట్ ఇంటర్ స్టేట్ ట్రాన్స్మిషన్ ఛార్జెస్ వేవర్, దెర్ ఇస్ నో డీల్. వేర్ డిడ్ దిస్ ఒరిజినేట్ ఫ్రమ్? ఇట్స్ ఒరిజినేటెడ్ ఫ్రమ్ సెకీ, విచ్ ఇస్ సెంట్రల్ గవర్నమెంట్, అండ్ ఇట్ కన్స్యూమేటెడ్ విత్ సెకీ, వర్ ద సిగ్నేటరీస్ ఆర్ ద స్టేట్ గవర్నమెంట్, ద డిస్కామ్స్ అండ్ సెకీ. సో వేర్ ఈస్ ఎనీ థర్డ్ పార్టీ దేర్? అండ్ ఇఫ్ సంబడీ ఈజ్ సో ఫూలిష్ అండ్ సో స్టూపిడ్ అండ్ సంబడీ సేస్, సంబడీ గోస్ బై హియర్ సే స్పీక్ సమ్ కైండ్ ఆఫ్ నాన్ సెన్స్ అండ్ స్టూపిడ్ స్టూపిడిటీ, దెన్ నోబడీ కెన్ హెల్ప్. సార్, ద స్పెసిఫిక్ అలిగేషన్ No, ma, it should, you need to have clarity as to what is written also. See, nowhere it mentions that incentives were offered to me. Because there is no way anybody can offer any incentives to me, first of all. Number one, businessmen meeting heads of the states is not something which is unusual. It is, in fact, an ordinary practice. Why do we organize industrial summits? Why do we invite people? Why does any state go forward and compete with other states to bring in industrialists into our state? So Adani meeting me is not something which is out of the ordinary. He would have met me several times before, several times after also during my 5 years regime. So what has that got to do with any of this? And he's got ongoing projects in the state of Andhra Pradesh. He's got ongoing endeavors also in the state of Andhra Pradesh, within the state of Andhra Pradesh. So whatever discussions take place, they always take place what is within the state of Andhra Pradesh. Why would anybody talk about something which is not in the purview? And as far as this is concerned, there is nothing there. It originated from Sekhi. How can anybody talk to me about something which is not even there in air, which is not even there? See, if not, Sekhi would have probably written these kind of letters to so many states. It so happened that I responded positively. That is their job. So whom Sekhi sells to is their government's department. It is basically the offer that has come to me is not only come to me exclusively. They have given the similar offer to, as you see, in Tamil Nadu, Orissa, Chhattisgarh, and so many other states also, they would have written similar letters. But we responded positively and we took it forward. What is wrong in it? In fact, 2.49 rupees is the best rate that any state could get. And the cheapest source of power that any state could ever dream of. Are you saying this as a case of defaming you? If so, are you going to fight it legally? In fact, I would be serving defamation notices to Eenadu, to Andhra Jyoti, both of them. The vernacular Telugu media, who happens to be the media face of Telugu Desam Party. These people are not in the guise of being neutral. These people are never neutral. These people are working for Telugu Desam Party, and repeatedly these people have tried to malign my reputation in spite of me telling several times that interstate transmission charges waiver is applicable to this project. They consistently twist the facts to say that 2.49 rupees is plus interstate transmission charges is what is applicable to the state of Andhra Pradesh. Consistently, in spite of me putting up all these documents, the SECI letter, the power sale agreement content, the CER modified regulations, and Ministry of Power their order copy to CERC,
in spite of me putting all these documents in public domain in YSRCP website officially, being made available to everybody, in spite of that, repeatedly these people consistently speak of, rather than thanking, rather than appreciating me, these people go ahead and try to malign my reputation. Interstate transmission charges is a huge step. It's a huge waiver. It's a huge incentive offered as a special incentive to the state. And one should appreciate that for having concluded such a historic PPA, such a historic power sale agreement. అప్పటి ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు అయితే నా పేరు ఎక్కడైనా ఉందా, జగన్మోహన్ రెడ్డి గారి జగన్మోహన్ రెడ్డి అన్న పేరు ఎక్కడైనా ఉందా, లేక ఎవరైనా మీకు ఫోన్ చేసి చెప్పారా జగన్మోహన్ రెడ్డి కింద డబ్బిచ్చాము అని అతి తెలివిగా మాట్లాడారు. దీన్ని అతి తెలివి అనుకుంటున్నారో, అప్పుడు ముఖ్యమంత్రిగా ఎవరున్నారో 2021లో అందరికీ తెలుసు, మీకు కూడా తెలుసు. మరి ఎవరున్నారో తెలియనట్టు ఆ పేపర్లలో చీఫ్ మినిస్టర్ ఆఫ్ ఆంధ్రప్రదేశ్ అని వాళ్ళు పేర్కొంటే ఇక జగన్మోహన్ రెడ్డి గారు కాక ఎవరవుతారు? దీన్ని మీరు అతి తెలివి అనుకుంటున్నారో లేక వెటకారం అనుకుంటున్నారో మాకు తెలియదు, కానీ ఇది మాత్రం వెర్రితనంలాగా అనిపిస్తుంది. ఈ వెర్రివాడ 5 సంవత్సరాలు మన రాష్ట్రాన్ని పాలించింది అని ప్రజలు అనుకోగలరు? జాగ్రత్త, ఇంత అవినీతి జరిగినా కూడా ఈ డీల్ గురించి, ఈ డీల్ని రద్దు చేయటం గురించి ఇంతవరకు ఆంధ్ర రాష్ట్ర ప్రభుత్వం, అంటే ఇప్పుడు చంద్రబాబు గారు ముఖ్యమంత్రిగా ఉన్నారు, ఒక్క మాట కూడా మాట్లాడటం లేదు. జగన్మోహన్ రెడ్డి గారు ముఖ్యమంత్రిగా ఉండి చంద్రబాబు గారు అప్రూవ్ చేసిన పవర్ డీల్స్ అన్నీ క్యాన్సిల్ చేయటం జరిగింది. మరి చంద్రబాబు గారు జగన్మోహన్ రెడ్డి గారు చేసిన పవర్ డీల్లో అక్రమం జరిగింది అని మేము చెప్పటం కాదు, అమెరికాలో ఉన్న సంస్థలు చెప్తుంటే కనీసం దాని మీద ఎంక్వైరీ వేయాల్సిన అవసరం లేదా? ఈ డీల్ని క్యాన్సిల్ చేయాల్సిన అవసరం లేదా? ప్రజలకు సమాధానం చెప్పాలి. ₹99 పక్క రాష్ట్రాలలో అదే పవర్ నమ్ముతూ ₹2.49 ఆంధ్ర రాష్ట్రం డీల్ చేసుకుంది అంటే మరి ఆంధ్ర రాష్ట్ర ప్రజల మీద ఆ 50 పైసల భారం పడదా? అంటే ఆంధ్ర రాష్ట్ర ప్రజల మీద ఈ పడే ఈ భారం ప్రతి నెల వాళ్ళు ఎలక్ట్రిసిటీ బిల్స్ హైక్ అవ్వవా? అంటే ఈ భారం ప్రజల మీద పడినా పర్వాలేదని చంద్రబాబు గారు చెప్తున్నారా? ట్రాన్స్మిషన్ కాస్ట్ ఉండవు అని జగన్మోహన్ రెడ్డి గారు చెప్తున్నారు, మరి ట్రాన్స్మిషన్ కాస్ట్ లేకపోతే గుజరాత్కి ఇచ్చిన అదే ₹99.99 మన రాష్ట్రానికి కూడా ఎందుకు ఇవ్వలేదు? ఆ 50 పైసలు మాత్రం ఎందుకు ఎక్కువ చెల్లిస్తున్నారు? మీరు చెప్తున్నారు ట్రాన్స్మిషన్ కాస్ట్ ఉండవు అని, కానీ మీ హయాంలోనే మీ దగ్గర పనిచేసిన విద్యుత్ శాఖ వాళ్ళే ₹70 ట్రాన్స్మిషన్ కాస్ట్లు పడతాయి, హిడెన్ కాస్ట్లు పడతాయని వాళ్ళు చెప్తుంటే మరి దీని మీద మీరేం సమాధానం చెప్తారు? చంద్రబాబు గారు ఏం ఎంక్వైరీ వేస్తారు?